다시는 눈물을 흘리지 않게 고쳐주세요. 당신이 흘린 물방울은 생명을 깨우는 인사가 되었습니다. 비가 그친 뒤에 오후였습니다. 수리점 노래하는 사과나무의 마당은 젖은 흙냄새와 풀향기로 가득했습니다. 나뭇잎 끝에 매달린 물방울들이 햇살을 받아 보석처럼 반짝이던 그때, 정갈한 차림의 여인이 수리점의 낡은 나무 문을 열고 들어왔습니다. 젖은 구두굽이 나무 바닥에 닿으며 둔탁한 소리를 냈습니다. 그녀는 두툼하고 부드러운 천으로 겹겹이 감싼 커다란 물항아리를 마치 갓난아이를 안듯 조심스럽게 작업대 위에 내려놓았습니다. 작업대 위에는 미루가 방금 전까지 손질하던 시계 부품들이 흩어져 있었습니다. 미루는 항아리가 놓일 자리를 만들기 위해 작은 톱니바퀴들을 쟁반 안으로 서둘러 쓸어 담았습니다. 여인이 천을 한 겹씩 걷어내자 은은한 비추색을 띤 항아리가 그 자태를 드러냈습니다. 하지만 항아리의 한쪽 면에는 입구부터 바닥까지 길게 실금이 가 있었습니다. 그 틈 사이로는 채 마르지 않은 습기가 배어나오고 있었습니다. 미루는 작업대 아래에서 마른 수건을 꺼내 여인에게 건넸습니다. 여인이 항아리 밑부분의 물기를 닦아내는 동안 미루는 작업대 조명을 끌어당겨 빛의 각도를 조절했습니다. 밝은 빛이 항아리의 측면을 비추자 실금 내부로 스며든 미세한 먼지와 물때가 적나라하게 드러났습니다. 이걸 고치러 오셨습니까? 미루가 돋보기를 굳혔으며 항아리의 표면을 가만히 살폈습니다. 손가락 끝으로 깨진 틈을 훑자 거친 단면에 서늘한 촉감이 전해졌습니다. 미루는 항아리 내부로 손을 집어넣어 안쪽 벽면의 균열 상태를 확인했습니다. 손가락 마디를 구부려 금이 간 부위를 톡톡 두드려 보았습니다. 항아리는 맑은 울림 대신 둔탁하고 끊어지는 소리를 냈습니다. 미루는 선반에서 핀셋을 가져와 깨진 금 사이에 끼어있던 작은 모래알갱이 하나를 조심스럽게 집어올려 쟁반에 놓았습니다. 여인은 근심 어린 눈빛으로 항아리를 바라보며 작게 한숨을 내쉬었습니다. 제 어머니 때부터 써오던 저에게는 불신과도 같은 항아리입니다. 매일 아침 마을어기 샘터에서 이 항아리에 물을 가득 담아오는데 이상하게도 집에 도착해서 보면 어느새 물이 반이나 새버리고 없더군요. 재구실을 못하는 항아리가 된 것 같아 마음이 아픕니다. 부끄러운 마음에 한동안은 광에 넣어두기도 했지만 결국 다시 들고 나왔어요. 이 틈을 한 방울의 물도 새지 않게 예전처럼 완벽하게 메워주실 수 있을까요? 다시는 눈물을 흘리지 않는 항아리가 되게 말입니다. 미루는 항아리를 곧장 수리하는 대신 창틀 너머 여인이 걸어왔을 길고 굽이진 오솔길을 한참 동안 내다보았습니다. 미루는 허리를 숙여 수납장 깊숙한 곳에서 낡은 무쇠 주전자를 꺼냈습니다. 화로 위에 주전자를 올리고 숯을 뒤적여 불씨를 살렸습니다. 물이 끓어오르는 동안 그는 여인의 앞에 놓인 공간을 비우기 위해 항아리를 조심스럽게 옆 선반으로 옮겼습니다. 미루는 찻잔을 들어 여인에게 건네며 조용히 물었습니다. 손님, 혹시 오늘 이 길을 넘어오시며 당신의 발치 뒤로 펼쳐진 풍경을 가만히 들여다본 적이 있으십니까? 여인은 의아한 표정으로 고개를 저었습니다. 그럴 여유가 어디 있었겠습니까? 우리 살까봐 조바심을 내며 땅만 보고 걷기 바빴는걸요. 제가 흘린 물 때문에 길이 젖어 질척거릴까봐 늘 미안한 마음뿐이었습니다. 미루는 말없이 빙그레 미소 지으며 여인을 창가로 이끌었습니다. 창밖으로는 여인이 지나온 오솔길이 선명하게 보였습니다. 그런데 기이하게도 길의 왼쪽은 그저 메마른 흙먼지와 자풀만이 무성했습니다. 반면 여인이 항아리를 들고 걸어온 길의 오른쪽 면을 따라서는 이름 모를 형형색색의 들꽃들이 찬란하게 피어나 있었습니다. 보십시오. 당신은 물을 낭비했다고 슬퍼하며 고개를 숙였지만 사실 그 물방울들은 땅 속에서 숨죽이고 있던 생명들을 깨우는 다정한 인사가 되었습니다. 당신이 매일 아침 흘린 그 귀한 눈물이
이 메마른 길가에 작은 정원을 만든 셈이죠. 여인은 멍하니 그 광경을 바라보았습니다. 그녀는 자신의 발바닥에 묻은 진흙을 내려다보았습니다. 신발 뒤축을 따라 이어진 젖은 발자국들이 저 꽃길의 시작점과 맞닿아 있다는 사실을 그제야 깨달았습니다. 매일 아침 물이 새는 항아리가 부끄러워 숨기기에만 급급하느라 정작 자신이 만들어낸 그 아름다운 기적을 단 한 번도 눈여겨보지 못했던 것입니다. 바람이 불자 길가의 꽃들이 일제히 고개를 흔들며 항아리 쪽을 향해 인사를 건네는 듯 했습니다. 손님, 항아리의 깨진 틈을 억지로 메워 흔적을 없애는 대신에 금박을 입힌 얇은 선으로 그 자리를 부드럽게 감싸 안아 보겠습니다. 미루는 앞치마를 고쳐매고 의자를 끌어당겨 항아리 앞에 앉았습니다. 그는 먼저 작은 유리병에서 고운 사포를 꺼내 균열의 날카로운 모서리를 매끄럽게 다듬었습니다. 이어 그는 얇은 붓에 오칠을 묻혀 금의 안쪽부터 꼼꼼히 채워 넣었습니다. 오칠의 진한 현이 퍼지자 미루는 핀셋으로 아주 얇은 금박 한 장을 집어들었습니다. 그는 숨을 참으며 금박을 오칠 위에 올리고 보드라운 양털붓으로 살살 두드려 항아리의 표면에 밀착시켰습니다. 상처를 지우거나 부정하는 것이 아니라 그 상처가 세상에 나누어준 생명을 축복하고 기록하는 작업이었습니다. 금빛선이 항아리에 굽이진 곡선을 따라 흐르자 항아리는 이전보다 훨씬 깊고 우아한 생명력을 머금게 되었습니다. 손님, 이 항아리는 실패한 것이 아닙니다. 그저 자기만의 방식으로 세상을 적시고 있었던 것이죠. 완벽한 항아리는 주인의 식탁만 채우고 끝나지만 상처를 가진 이 항아리는 세상의 메마른 길목까지 채워주었습니다. 이 금빛 틈새는 이제 부끄러워해야 할 결점이 아니라 당신의 꽃들에게 나누어준 사랑의 길목이 될 겁니다. 미루는 수리를 마친 항아리에 샘물을 가득 채워 여인에게 건넸습니다. 여인은 항아리를 건네받으며 예상치 못한 묵직함에 팔에 힘을 주었습니다. 항아리 안에 물이 출렁이며 금빛 선에 닿았고 물결에 반사된 빛이 여인의 얼굴 위로 일렁였습니다. 그녀는 손가락을 펴서 금박으로 메워진 틈을 살며시 눌러보았습니다. 이전에 거칠었던 단면은 이제 매끄럽고 단단한 금속의 질감으로 바뀌어 있었습니다. 든빛 선을 타고 배어나온 물방울들이 햇살을 받아 보석처럼 반짝이며 바닥으로 한 방울씩 떨어졌습니다. 자, 이제 다시 그 길을 걸어가 보십시오. 이번에는 고개를 숙이지 말고 당신의 부족함이 피워낸 저 아름다운 꽃들과 눈을 맞추며 당당하게 걸어가시게 바랍니다. 때로는 우리가 잃어버렸다고 생각하는 것들이 다른 누군가에겐 가장 절실한 선물이 되기도 하니까요. 여인은 처음으로 항아리에 깨진 틈을 경외심 어린 눈으로 어루만졌습니다. 그녀는 가져온 천을 작업대 위에 그대로 둔 채 항아리의 금빛선이 밖으로 보이도록 가슴 중앙에 반듯하게 안아들었습니다. 그녀는 미루에게 가볍게 목례를 하고는 활짝 열린 문을 향해 한 걸음씩 내디뎠습니다. 그녀가 수리점을 나서는 길, 항아리에서 툭툭 떨어진 물방울들은 꽃잎 위에 내려앉아 은빛 조각처럼 영롱하게 빛났습니다. 미루는 멀어지는 여인의 뒷모습과 그 뒤로 길게 이어진 꽃길을 보며 사과나물 밑동을 가만히 쓸어내렸습니다. 미루는 여인이 남기고 간 젖은 천을 정돈하여 빨랫줄에 널었습니다. 바람에 흔들리는 천에서 남은 물기들이 마당으로 흩뿌려졌습니다. 사과나무 잎사귀들이 바람을 타고 흔들리며 꽃들을 부르는 노래가 가게 안을 가득 채웠습니다. 부족함이 자리가 되어 다른 생명을 품는 일, 그것보다 더 아름다운 수리는 없지. 여인의 실루엣은 이제 꽃길 너머 언덕 위로 사라졌지만 그녀가 흘리고 간 물방울들은 저녁 햇살 아래 여전히 길 위에서 반짝이고 있었습니다. 저녁 노을이 지기 시작한 마당에는 항아리가 지나간 자리를 따라 푸른 향기가 조용히 일렁이고 있었습니다.